वेलकम टू माय यूट्यूब चैनल अनदर ब्लॉग बंधु सकल আজি মোর এজন বন্ধু ব্লগ কৰিবলৈ আহিছো আৰু আমালো কেতিয়া গৈ আছো কুয়েত সিটি লৈ আৰু সালাম জনাবলৈ আসসালামু আলাইকুম কি খবৰ আপোনাৰ ভালনে এ ভালে আছো আলহামদুলিল্লাহ আপুনি কেনে কৰে এতিয়া গৈ আছো কুয়েত সিটিত আচ্ছা এনে ফুৰিবলৈ ফুৰিবলৈ হ্যাঁ হ্যাঁ আৰু আপোনালোকে চাই থাকক আমাৰ কি ব্লগ কৰিব হ্যাঁ ব্রিজ কুয়েত সিটিৰ ব্রিজ আৰু হাগর সব দেখুৱাম আজি মার্কেট সকলো আমালকে দেখুৱাম टावर इंडस्ट्रियल एरिया कंपनी बेसि दूर नह पाँच मिनट मान लगे सिटिर भर पाल सिटी एरिया पेसेंजर की होय एतिया माने डांगर माजो न होला बुने एतिया माजो एतिया बेवहाई मानो एतिया मय माशाल्लाह देखियासे एतु की एतु टावर नाम की बंधु एतु मुर्गा टावर माने कुए टावर बुली कोय कुए टावर आगते आसे आरो तीनटा एतु माने सिंपल एटा बनाय राखी छै आसे আজি ব্লগটো মানে ইমান সুন্দর হবো চাই থাকক আপোনালোকে পুরো এতিয়া মালিয়া আহি পালো এতিয়া আপোনালোকে সাগ এ আগত আছে মালিয়া দৌয়ার এই মানে রাউন্ড আছে বম্বো রাউন্ডটা বোর্ড আছে আগত চাই থাকক এই টু টাওয়ার টু হশারাতুন এতিয়া হি পালু মালিয়া দৌয়ার আপোনালোকে সাবো কুয়েতৰ এই দেখক বাস গৈ আছে এইখন হয় কুয়েতৰ সিটি বাস দেই কুয়েতৰ সিটি বাস ফোন নম্বৰ আছে কল কৰিব পাৰে আপোনালোকে ফয়লা কিটা বিজনেস আৰ্টাই নি এটা গাড়ী উনো পার্কিং কৰি লৈ যে টিভি সাঠি দেই গাড়ী হোনো পার্কিং কৰা গেল নি তো জগত তো নাই পার্কিং কৰাই দেই गाड़ी पार्किंग कर पे भिजा सेंड कर जगार नाम कि बंधु गई मालियार मुर्गाव मुर्गाव स्पीड ब्रेकार आस्ते आस्ते मालियात गई पे अलग साहटा खाम पान सान खाम तमोल खाम तार पिछत रौना दिम सगर पार जाओ जाओ जब पारे ग्रीन सिग्नल चौबीस घंटा नहीं कुवैत बस कुवैत सिटी बस
কও তুমি কুচ্চু মাতো কইলাম তো আসামে কইবা না সিলোটি কইবা না হিন্দি কইবা সিলোটি মারবা তোরা হিন্দি মে ভি বাত করো ভাই আরে হিন্দি মে কাহে বাত করো কাহে বাত করা তানি আরে ভাইয়া হাম আরে ভাইয়া হামকা আগে মতাও ভাই আরে ভাইয়া হাম আমরা ভাইয়া আমারা আগে কি বাত আ ভাই আরে ভাই কাহা হাম তো ভাইয়া ভাষা মে বলো আমরা ভাইয়া ভাষা নো আরে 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 ভাইয়া আরে ইয়ে ভি তো কা হাল চাল বা তোমার ঠিক বা ঠিক বা अरे सिग्नल रुक गया भाई रुक गया रुक गया रुक गया चलो हम भी रुकता है सिग्नल खुली गोल थिया टावर और तलत आही पालू टावर तो देखो आई लो अपने लोग हाँ देखो सब टावर इतना आरु एटा सिग्नल हाला कौन टावर अच्छा अच्छा साउक ए टू होल टावर मुर्गाप टावर हाँ मुर्गाप नहीं नमा लिया मुर्गाप टावर एटू और एटू सिग्नल पीस सिग्नल और पीसो नमा लोग जाम सीधा एक बार है ये टावर तो तलत है कौन टावर है वहाँ ये टावर तो तलत पार्किंग करेगा हाँ ये टावर तो तलत गाड़ी पार्किंग करें सब मानो को शुक्रवार आज बहुत भीड़ होगा बहुत गैदरिंग होगा बाय बाय टाटा तुम लोग याद रखा और 5 मिनट हम लोग जाओ 5 मिनट ना 1 मिनट है 1-2 मिनट इंशाल्लाह हम लोग गए सो पार्किंग नहीं ক্রিকেট খেলি আছে লোকসকলে আর আমালোকে গাড়ি পার্কিং করি পার্কিংয়ের জায়গা বিচারি আছো বহুত গাড়ি হয় গিয়ার লাগানিত লাগিয়েছে তো বন্ধুসকল এতিয়া ঘৰত যাবৰ সময় হৈছে আমালোকৰ আৰু এয়া শামিম ভাই এয়া শামিম ভাইৰ ককাই আৰু এতিয়া আমি ঘৰত যামগৈ ঠিক আছে ভাত চাত খালোঁ অ'কে টাটা বাই বাই আৰু বন্ধুসকল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ঠিক আছে খাও।